ఇందులో మనము ఒక 2 టేబుల్ స్పూన్స్ ధనియాలు తీసుకుంటూ ఉన్నాము. ఇవి పచ్చి ధనియాలే, మనం వేయించిన ధనియాలు అయితే కాదు. ఈ పచ్చి ధనియాలను మనము కొంచెం కచాపచాగా దంచుకోవాలి, మరీ నున్నగా దంచుకోకూడదు. ఇలా దంచుకున్న ధనియాలను మనము పక్కన ప్లేట్లో తీసి పెట్టాలి. అలాగే అదే రోట్లో మనము ఒక 1/2 ఇంచి పట్ట, 2 లవంగాలు కూడా వేసి కొంచెం కచాపచాగా దంచుకోవాలి. మనం ఇందులో వేసే ఇంగ్రీడియంట్స్ అన్నీ కూడా మనము కచాపచాగానే దంచుకోవాలి. అలాగే 3 యాలకులు కూడా వేసి దంచుకోవాలి. 1 ఇంచి అల్లం కూడా వేసి కొద్దిగా కచాపచాగా దంచుకుంటే సరిపోతుంది. ఇవన్నీ కూడా మనము ఒక ప్లేట్లో తీసుకొని పక్కన పెట్టేసుకోవాలి. మనము అలాగే వేసేస్తే మనకి ఫ్లేవర్ ఉండదు, అందువల్ల మనము కచ్చాపచ్చాగా దంచుకుంటూ ఉన్నాము. తరువాత టీ ప్యాన్ తీసుకొని అందులో 1 గ్లాసు వాటర్ యాడ్ చేసుకోవాలి. అంటే పెద్ద గ్లాస్తో 1 గ్లాసు వాటర్ సరిపోతుంది. చిన్నదాంతో అయితే 1.5 గ్లాసు వేసుకుంటే సరిపోతుంది. ఇది కొద్దిగా హీట్ అవుతూ ఉన్నప్పుడు మనం ముందుగా దంచి పెట్టుకున్న ధనియాల మిశ్రమం ఉంది కదా, ఆ ధనియాలు, పట్టా, లవంగాలు, యాలకులు, అలాగే అల్లం కూడా వేసి కొద్దిగా ఉడుకుతూ ఉన్నప్పుడు అందులోనే మనము ఒక 3 టీ స్పూన్స్ టీ పౌడర్ కూడా యాడ్ చేసుకోవాలి. చూసారు కదా. తర్వాత దీన్ని బాగా ఒకసారి స్పూన్తో కలిపేసుకోవాలి. ఇవి అన్నీ కూడా బాగా ఉడకడం వల్ల మనకి ఫ్లేవర్ బాగుంటుంది, అలాగే హెల్త్కి కూడా చాలా మంచిది. తర్వాత మనము ఒక 1/2 లీటర్ మిల్క్ని సిమ్లో పెట్టి బాగా ఉడికించేసుకుంటున్నాము. తర్వాత మనము చూసారు కదా, ఇలా బాగా తెల్లొచ్చే వరకు మనము ఈ టీ పొడి మిశ్రమాన్ని ఉడికించుకోవాలి. ఇది బాగా ఉడికిపోయిన తర్వాత దీన్ని మనము స్ట్రైనర్తో ఒక గ్లాస్లో వడకట్టుకోవాలి. చూసారు కదా అండి, ఇదైతే మంచి సువాసన వస్తుంది. అలాగే మనకి జలుబు, దగ్గు అలా ఏమున్నా కూడా మన గొంతుకి రిఫ్రెష్ అనేది అవుతుంది. కాబట్టి గొంతు నొప్పి కూడా తగ్గుతుంది. మీరు తప్పకుండా ఈ టీని ట్రై చేయండి. తర్వాత మనము ముందుగా కాంచి పెట్టుకున్నాం కదా మిల్క్, అది కూడా మనము ఇందులో యాడ్ చేసుకోవాలి. పాలు యాడ్ చేసేసుకున్న తర్వాత మనము ఇందులో మామూలు షుగర్ కానీ అలాగే నాటు చక్కెర కానీ యూస్ చేసి మనము ఈ టీ అనేది తాగొచ్చు. ఒకవేళ అవి ఈ 2 యూస్ చేయని వాళ్ళు కొంతమంది ఉంటారు కదా, స్వీట్ తాగని వాళ్ళు ఇలాగే ప్లెయిన్గా తాగేయచ్చు. ఈ టీని మీరు కూడా తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి ఆల్ అనే ఆప్షన్ ఎంచుకోండి. నా వీడియోస్ అన్ని మీకు నోటిఫికేషన్స్ రూపంలో అందుతాయి.